హాయ్ అండి, మీ వరప్రసాద్ రావులపాలెం. ఈరోజు మన వాల్వో యాక్సిడెంట్కి అయితే పంచర్ పడింది. ఇప్పుడు ఏమంటున్నావు మరి? వీళ్ళైతే దాన్ని బాగా ఓపెన్ చేసి పంచర్ అయితే చాలా స్పీడ్గానే వేశారు. మెయిన్ ఏంటంటే పంచర్ వేయటం కన్నా టైర్ ఓపెన్ చేయడం తీయడం అనేది చాలా ఇంపార్టెంట్. ఐ థింక్ వాటో వాట్ మీరు నార్మల్ వెహికల్సే కాకుండా ఎలాంటి ప్రీమియం వెహికల్స్ ఉంటే మన వాళ్ళ దగ్గరికి తీసుకురండి. ఇది మల్లైదడ్లో ఉన్న ఓం సాయిరామ్ వీల్ అలైన్మెంట్ పక్కనే వాటర్ సర్వీసింగ్ అయి ఉంటుంది. వీళ్ళైతే బాగా చేస్తున్నారు. ప్లీజ్ లైక్, సబ్స్క్రైబ్.